สลบเนาะ อย่างเงี้ย ใหญ่มาก อันนี้ก็หยุมขึ้นแล้วนะจ๊ะ นี่ สะใจบ่ ป๊าด ขาเห็ด โพดโพ หมู่บักแตงนะ เฮ้ นี่จ้ะพี่น้อง พุ้นน่ะ เต็มป่าอยู่น่ะ เป็นพุ่มเป็นดอกอยู่ในนั้นน่ะ ต้องเปิดให้เบิ่งเด้อ พุ้นน่ะ นี่เป็นพุ่มเป็นดอกอยู่น่ะ เบิ่งจ้ะ เนี่ย นี่นะ Herregud, kommer hela vägen här. Kolla. Hela trast här. ขาเลย นี่ก่อน ป๊าด ขาเห็ด โพดโพ หมู่บักแตงนะ อันนี้แป้งเก็บขึ้นเลยเด้อจ้ะ เดี๋ยวมาตัดขาเอาพี่น้องจ้า นะขา อูด อันนี้ก็หยุมขึ้นแล้วนะจ๊ะ นี่ สะใจบ่ ตัดขาเอาทีหลัง ขาโหด นี่คือกัน ขาโหดอีกแล้วเฮา ป่าฮกก็ต้องเจอแนวนี้ล่ะ รกมากใช่ไหม ต้องเจอแบบนี้ละจ้า อีแม่ขาโหด พาตัดขาเห็ดก่อน นะ ขาอวบๆ ใหญ่ๆ อูด ขาเห็ดไหม โหดโพบักโมบักแตง พี่น้องจ้า นี่ Upp till det vägen. วันก่อนเอาไปกิโลกว่า ขายกิโลละ 100 ขายได้ 150 นะ สวยเนาะพี่น้องจ้า เบิ่งดู โอเค มาเก็บเลยจ้า ลวงเลย จกดึง เป็นดงเลยจ้า พุ้น เป็นดงเลย ปาด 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 พุ้น ออกไปนู่น พุ้น พุ้น ไปเก็บ เก็บ ใหญ่มาก ปนอยู่กับใบไม้เนาะ มืดค่ำนะพี่น้องเอ้ย ฟ้าวเอา ตัดเอา พี่น้องเอ้ย Nära kanten. หอบเอา Herregud! Så mycket, baby. att det blir lite mörkt nu då. Så. Vi vet hur vi går tillbaka. ดูลุงป้านอาจ้ะ เจอแบบนี้ก็อลังโพดพุ้นน่ะ สุดปังอลังมาก สลบเนาะ อย่างเงี้ย แม่แป้งเนี่ยจะเป็นลมพุ้นน่ะ พ่อเก็บใหญ่เลย ปาดติโท โพดโพ บักโม บักแตงพุ้นน่ะ คุณพ่อเก็บใหญ่เลยจ้า แม่เอิ้นพ่อ แป้งเอิ้นเพิ่น เพิ่นก็บ่เชื่อแม่แป้งว่าหลายแม่ พุ้นน่ะ เป็นลมนำเห็ดจ้ะ น้องจ้า พุ้นน่ะ สวบ ตัดชึบ เสียเวลาทีละดอก ทีละดอกเสียเวลาเราจริงๆนะคะ มืดค่ำแล้ว แห่งสิเฮ็ดให้เบิ่งเด้อ เฝ้าเอา ตัด นี่ ตัดเลย หยุมเลย เขียงตับ ดอกนี้ เดี๋ยวนะ นี่ พุ้น นะ งาม ไม่ได้ มาม่าหมุนเอง มาตัวเล็ก แป้งตัวเล็ก แป้งหมุนได้ อู้ เดี๋ยว นี่ ทีเดียวเลยจ้าพี่น้องจ้า หยุมแล้ว นี่ พุ้น Åka hem. Åka hem. Om du vill åka hem. Ui, men det är mörkt idag. Vad sa du? Jag tror det inte är mörkt än, men Kan kolla upp kanterna upp det. พุ้นนะ หม่องเดียว อันเนี้ย ตะกร้านะคะ เห็ดเหลืองก็หลาย เห็ดดำก็หลาย ทรัดก็หลาย พี่น้องจ้า โอ้ย เอาบ่หวาดบ่ไหว ป่าฮกแต่ว่าหลายโพดนะ อีกแล้วจ้า ลุงป้าน้าอาขานี่ ฮอดบ้านแล้ว อีกแล้วล่ะ 20 อันนั้น 20 ลิตร อันนี้ประมาณกิโลกว่าๆ กับ 2 กิโลแหละ 2 กิโลแหละ แม่แป้งว่านะนะ อันนี้นะคะ ความอะแดปเนี่ย แม่แป้งเอามา หลังจากที่ฝนตก มีความคิดฉลาดขึ้นค่ะ บ่ต้องมานั่งปัด นั่งอีนี่เลย ตัดขา ตัดขา ดึกใส่ ดึกลงตะกร้าล้างน้ำเลยค่ะ เรียบร้อย สวยงามมาก แล้วเอามันตากเขาไว้จั่งซี้นะคะ ให้ลมโกกเขา เดี๋ยวพรุ่งนี้เขาก็แห้งนะคะ มื้อวาน วานก่อนเฮ็ดไว้แบบสวยมากเลยจ้ะ แบบบ่ต้องมานั่งตัด มานั่งปัดทีละดอกเสียเวลามาก อันนี้แป๊บเดียวบ่ถึงฮอด 10 นาทีแล้ว อันนี้ก็เฮ็ดหนังไก่ เฮ็ดใส่ เสร็จสรรพเรียบร้อย จับล้างน้ำหมดเลยจ้ะ แต่ว่าเห็ดนั้นไม่ล้างนะคะ เห็ดดำบ่ล้าง เพราะเห็ดดำตัดมาเรียบร้อย เห็ดดำเขาสะอาดอยู่แล้วจ้ะ 20 ลิตร 2 กิโลคือเก่า อันนี้กิโลหนึ่งนี่แหละจ้ะ ก็นี่ค่ะ ผลงาน 2 ชั่วโมง ไปตอนบ่าย ไปตอน 4 โมงแลงแล้วจ้ะ ตอนเลิกงานแล้วจ้ะเนาะ จ้า แม่แป้งไปก่อนแล้วเด้อ ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้แม่แป้งแหน่เด้อ ขอบคุณสมาชิกเก่า สมาชิกใหม่ทุกๆ ท่านเด้อค่ะเด้อ แม่แป้งไปแล้ว สวัสดีค่ะ